నేపాల్ని ఆకస్మిక వరదలు ముంచెత్తాయి. ముఖ్యంగా ఉత్తర నేపాల్లో అపార నష్టం జరిగింది. రసువా జిల్లాలో పలు గ్రామాలు కొట్టుకుపోయాయి. వంతెనలు ధ్వంసమయ్యాయి. హైడ్రో ఎలక్ట్రిక్ ప్లాంట్ కూడా కొట్టుకుపోయింది. ప్లాంట్ దగ్గర పనిచేస్తున్న 15 మంది గల్లంతయ్యారు. బోటే కోసి నది ప్రమాద స్థాయిని దాటి ప్రవహిస్తోంది. రసువాలో 50 మంది టూరిస్టులు గల్లంతైనట్టుగా సమాచారం. వాళ్ళని కాపాడటానికి సహాయక చర్యలు అక్కడ కొనసాగుతున్నాయి. गाइस यस्तो लाइभ छ ओहो पुरा ड्याम फुटेर आयो यार पुरा चाइनाको ड्याम फुटेर आ रहेछ టిబెట్ లో మంచు పర్వతాలు కరగటంతో ఆకస్మిక వరదలొచ్చినట్లు అధికారులు గుర్తించారు. నేపాల్ సైన్యం వెంటనే సహాయక చర్యలు చేపట్టింది. వరద నీటిలో పలు వాహనాలు కొట్టుకుపోయాయి. వరద కారణంగా కొత్తగా నిర్మించిన వంతెన కూడా కొట్టుకుపోయింది. 12 హెలికాప్టర్లతో అధికారులు సహాయక చర్యలు చేపట్టారు. వరదల కారణంగా ఇప్పటి వరకు 8 మంది చనిపోయినట్టు ప్రకటించారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉంది. నేపాల్లో ఆకస్మిక వరదల కారణంగా బీహార్లోని సరిహద్దు జిల్లాల్లో కూడా హై అలర్ట్ ప్రకటించారు. 6 జిల్లాల ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు.